예절을 잘 지켜주셔야 되고요. 아, 기침요? 예, 기침할 때 사실은 보통 이렇게 하면 되지 않습니까? 그게 가장 안 좋은 방법이에요. 왜요? 더. 그렇게 되면은 네. 여기 손에 균이 닿게 되고요. 네네. 언젠가는 이제 내 얼굴을 사람이 굉장히 자주 얼굴을 만지거든요. 그렇게 되면 감염이 될 수가 있어요. 아, 네네. 그러면 어떡해요? 가장 좋은 방법은 뭐 막는 게 없는데. 깨끗한 휴지를 가지고 다니는 게 가장 좋은 방법이고요. 네네네. 재채기나 기침이 힘드네. 나올 때 네. 그 휴지에 대고 하고 그건 네. 바로 폐기하고. 휴지가 없다고요? 없다면 기침 난다. 네. 그럼 어떡합니까? 가장 좋은 거는 이 옷소매가 옷소매. 가장 좋다고 되어 있어요. 그래서 여기에다가 아, 이거 괜찮습니까? 옷소매도? 그나마 손에 안 되니까. 네, 그렇게 하고 네네. 하시는 게 가장 안전해요. 가는 미열이라도 뭐 37도 4부, 5부의 미열이 있더라도 네. 내가 호흡기 증상이 있다, 기침이나 목이 아프다 이럴 때에는 네. 가급적 사람이 많은 곳은 좀 피해 주시고요. 아, 그리고 네네. 의료기관 방문도 좀 피해 주시고 꼭 부득이하게 방문할 때에는 마스크를 꼭 착용해 주시는 것이 굉장히 많은 분들한테 도움이 되고 본인한테도 도움이 돼요. 1339도 꼭 기억해 주시고요. 139 요즘 통화가 안 된다던데 그럼 네. 어떡합니까? 그래서 중국을 방문하신 적이 있는 분들은 네. 가급적 직접 의료기관으로 오시지 마시고요. 네. 1339 콜센터나 그게 통화 중일 때에는 관할 보건소 있지 않습니까? 네네. 거기로 연락하시면 아주 자세하게 친절하게 상담해 주실 거예요. 네. 신종 코로나 바이러스 폐렴 말고도 발열이 있고 기침, 그 다음에 네. 인후통, 가래를 유발할 수 있는 네. 그런 균들은 굉장히 많이 있고요. 네. 가장 흔하게 저희가 지역사회에서 볼 수 있는 것들이 이제 세균성 폐렴인 네. 경우, 그리고 신종 코로나 바이러스를 제외한 다른 바이러스성 폐렴, 또는 요새 조금 한풀 조금 꺾이고는 있지만 인플루엔자 감염, 네네. 이런 것들과 적절하게 감별을 해야 되거든요. 네네. 그런 것들은 중국을 방문한 적이 없으시다면 의료기관에 오셔서 한번 상담을 해보시고 정확한 검사를 해보시는 것이 좋을 것 같아요.